দুই গাড়িটা আর দুই গাড়ি লাগছে দ্বন্দ্ব, এখন দেখা যায় আরক গাড়ি আরক গাড়ির লগে লাগি গেছে। আসলে আমরা আছি লামাকাজি মেইন পয়েন্টো। আপনার দোষ অইলো, আমরা কইয়ার না যে আপনে দোষী আছলা, আপনে রাস্তার মাঝখানো গাড়ি আছিল, ওভারটেক করছইন আপনে। বাদে হে যাইয়া, বাদে মারছইন হার্ড ব্রেক, এর বাদে লাগছে। আমি ওভারটেক করছি। এর বাদেও আপনারে কর। আমি ওভারটেক, ওই যে আমি ওভারটেক করছি। এর বাদে আমরা আমি তারে ওভারটেক করছি। সুন্দর করিয়া চিন্তা করি। সিএনজি ওভারটেক করছইন, সিএনজি ওভারটেক করছইন। সিএনজি তো ওভারটেক। আপনি হুসেন সিএনজি ওভারটেক করছইন। হ্যাঁ, ড্রাইভার ইয়া লাইন ব্লক করার কথা নি। ও জনাব, লে মারতে দে। মগলাবাজার, এই মগলাবাজার আওয়ার পরে তাইন ওভারটেক করছইন একটা সিএনজিরে। আচ্ছা। সিএনজিরে ওভারটেক করছইন। এই সিএনজি আলায়। আচ্ছা, পরে? এই ওভারটেক করার বাদেও তাইন, ইটা তো গাড়ি ওই যে আইতে সময় ওভারটেক আইতো না নি। তাই এ লগেও ব্রেক মারিছইন। আচ্ছা। ব্রেক মারায় লাগি গেছে এই সিএনজির এখানো। হার্ড ব্রেক মারিছইন। লাগছে, বাসও লাগছে। না, না, বাস লাগিছে ওটা। মারছে। বাসে মারছে, নাই নি? হয়। বাসে লাগছে, লাগি গেছে। এর বাদে আমরা তার তেমন কিছু হইছে না। দুই সংগঠন আছে, দুই সংগঠন আছে। গাড়ি তো থাকতো, আমরা গাড়ি তো থাকতো তারা, আমরা কইছি মোবাইল নম্বর আছে। কিন্তু লাইন বন্ধ করে তারা রাখছে। লাইন কেন বন্ধ করে দেয়? আমরা কথা হইলো এটা, তারা কেন লাইন বন্ধ করে? আমরা কেন আটকাইতা? আচ্ছা। গাড়ি ছাড়তা দেয়। আচ্ছা। এটা কোনো নিয়ম না, সংগঠন আছে। আমরা সংগঠনের আপনারা আছেন সংগঠন। আমি তো ফার্স্টে অন্য কইয়া তার চেয়ারম্যানের নাম ধরছে, কেতান মঞ্চনি। যে রণ দাদারে, রণ বাবুরে। এখন লাইন বন্ধ করতে দেয়, লাইন লাইন এতার বন্ধ করে। আমি তারে আটকাইছি। আমি ওরা তারে আটকাই। আপনি কোন যাত্রী লামাই দেন। আপনি কোন গাড়ি আটকাইয়া কইছে রে, আমার না, আমার ক্ষতিটা দিয়া যাইতো। আমার ক্ষতিখান দিয়া যাইতো। বাসের ড্রাইভার। আমি তানরে তিনটা হরন দিছি। তিনটা হরনর লগে তাইন আমার লুকিং গ্লাসে চাইয়াও আমার সামনে দি ব্রেক মারিছে। আচ্ছা। অখন আমি প্যাসেঞ্জার লইয়া অতজন মানুষ লইয়া কালো যাইতাম না তানর খরে দি মারতাম? আমি তানর খরে হালকা টাচ করছি, এতে আমার অন্যায় হইছে, আমি রাস্তা ব্লক করছি। আপনি রাস্তা ব্লক করে নিছেন, আমরা গাড়ি আটকাই নিছেন তাই? লাইন আটকাই নিছেন, লাইন আমি ব্লক রাখছি গাড়ি। আপনি তো বাসর ড্রাইভার। ওই যে এখানে টাচ হইলো, তানর গাড়ি এখানে টাচ হইলো। অখন আমি তানর গিয়া লইলে 40 জন যাত্রী লইয়া কালো যাইতাম গিয়া? আচ্ছা, তানর গাড়ির ক্ষতি হইছে? তানর গাড়ির কোনো ক্ষতি হইছে না, দেখইন আপনারা। জি না, কোনো ক্ষতি হইছে না, আপনারা দেখইন। আপনারা দেখউক। জি না, গাড়ি একটু আগে কিন্তু কোনান হইছে দেখি ভাই। ও দেখইন আপনারা, এই দাম দাজি। কোনো ক্ষতি নাই। ক্ষতিটা কিতা ভাই দেখা ওরে ঢুকে গেছে, ভিতরে ঢুকে গেছে। বডি হামাইছে, বডি হামাইছে। জি না। আসলে আমরা যেটা দেখতাম পারলাম। ও তো লাইট ভাঙ্গি লিছে। পিছন থাকি সরাসরি আমার তান যে বডি আছে। মধ্যে ব্রেক মারিছে আমার দিকে। ও সানপুর, হরন দিছি দিকে, তাই রাস্তার মাঝখানে ব্রেক মারিছে। আমি ইনো, আমি কাজমিনিতে কইছি, "চাচা, আপনিও ভুল করছেন, আমিও ভুল করছি, বাদ দিলাউকা।" তাইন কইছেন, "তুই লামাকাজি আয়।" অনো আইয়া তাইন ব্রেক দিছেন আমার রাস্তার মাঝখানে। আমার বাপর খালি নাই, তোমরা দাদার খালি। আমার দাদার। হয়। এলাই রাস্তার মাঝখানে উবাই দিতে আমার আগে দি। আপনি আমার আগে দি রাস্তা উবাই দিতে নি। আমি তোমারে উবাইতাম না। এবং মাথা, মাথা কিন্তু আমি অর্ডার পাইছি না। 1 ঘন্টা ধরে আমার স্যার। যদি আমার অন্যায় হয়, তোমরা জুতা দিয়ে আমার বাড়ি দাও। এতে যদি আমার অন্যায় হয়, তানোর করে দি সোয়াতে, আমি খালি দিয়ে দিতে পারতাম না, 33 জন যাত্রী আমার গাড়ির ভিতরে। 33 জন গাড়ি দৌড়াইছো। আমি লইয়া প্যাসেঞ্জার খালি দিয়ে দিতে পারতাম না। তাইন হার্ড ব্রেক মারিছেন, আমি চাইছিলাম যে হরন দিছি সাইড লইতা। তাইন আমার মোবাইল চাইয়া, তাইন কিতা জিদ উঠি গেছে বেটার, আমি দেখলাম। ও জিদ উঠেও হরন দিবা বেটা ব্রেক মারে। জি হয়। জি হয়, বেটার নগদ চাইও ব্রেক মারিছি না আমাকে। তুমি বুঝলা কিলা তোমার হরন দেওয়া? আমি চাওয়াত বেটার মুখে তিনবার হরন দিছি, বেটা সাইড দিছে না। লাস্টে আমার মুখে চাইয়া চাইয়া নগদ ব্রেক মারিছে। বাম্পার, আমারও বাম্পার। তানোরও বাম্পার, আমারও বাম্পার। আমি আস্তা গাড়ির দাম দিমু, যাও, গাড়ি লিয়া, ওরা, ইয়ো দাম, ওকে, যাও। অন্য টুকা দিবা যদি ও লাইট হয়ে যায়, আমি পুরা কামর টাকা দিমু। আচ্ছা। যান, গাড়ি নিয়ে 10 মিনিট আর কইলাম তো, সেগুলো 2500 টাকা কইছে। সবরে একটু সচেতন কইরা দিবা যে এই রোড কেউরে বাপর খালি নাই, যার জিন যা লাগে তা লইয়া চলতো। তোমারও বাপর খালি। আমারও বাপর খালি নাই। তিন লাইন, ছয় লাইন ধরিলে সিএনজি। তুমি যে বড় গাড়ি চলতো কিলা এই রোডও? তুমি যে কইছে গিয়া দেখো, কোনো অধিকার দিন শেষে যাত্রীরা কষ্ট পার আর সমস্যা ড্রাইভারে। ঠিক আছে বস, ড্রাইভারে সমস্যাটা, কিন্তু যাত্রী ভাই গাড়ি তারা পাস দিতেছে না। তুমি যে